गुड मॉर्निंग स्टूडेंट्स, वेलकम टू कार्तिकेय आईएएस अकेडमी. वेलकम फॉर टुडे सेशन ऑफ हिंदू एडिटोरियल एनालिसिस ऑन अगस्त 2nd 2021. Let us move on to the page number 7. You can see in the bottom left corner, you can see the article, The Benefits of Breastfeeding. Benefits of breastfeeding. You can see here the benefits of breastfeeding. So this article actually from August 1st to 7th is considered as the week of breastfeeding. So that's why this article is speaking about the benefits of breastfeeding from August 1st to 7th is considered as the week of breastfeeding. So this article is telling us about the benefits of breastfeeding. Okay, before going into the article, let us see the vocab of the article. Optimal, most favorable, postpartum, time after delivery, wet nursing, a woman who breastfeed and cares for another's child. Attribute, credit, incumbent, compulsory, indispensable, essential, very important. Okay, this is the vocab of the article. Let us see the article. So, article is telling about the promotion of breastfeeding should be a continuous process, not an event restricted to a week. So, as this week is considered as breastfeeding week, this program should not be restricted to the week. He is saying that breastfeeding promotion should be done at a continuous process. It should be done as a continuous process. It should not be restricted to a week. So, in this, what UNICEF said about the breastfeeding is there in the first paragraph. UNICEF states that the breastfeeding is among the most effective ways to protect maternal and child health, both maternal and child health, and promote healthy growth and optimal development in early childhood. So, optimal means most favorable development. Infant should be breastfed within 1 hour of birth. Enduku 1 hour of birth lo enduku children should be, infant should be breastfed to get colostrum. Colostrum. What is this colostrum? Colostrum is a first milk. Colostrum is the first milk. First milk from the mother, which consists of antibodies, nutrition benefits like sodium, potassium required for the metabolism. So many nutritional elements and antibodies are provided through the colostrum to the baby, to the infant. So it is very important in the, for the first hour, if we feed the infants in the first hour of birth, it is very important that they'll get the colostrum, which is rich of antibodies, and are in future also, it is also called as the first immunization to baby after her birth. So bidda puttagane first colostrum through milk reach avutundandi. So deenni first immunization ga consider chestaru. Why? Because it is rich of antibodies. Chala antibodies untai. So resistance is there. General ga infant mortality enduku avutundi? General ga they will be subjected to diarrhea gaani, roundworm infections gaani, ila konni infections gaani, diarrhea gaani takes place avutundi. So deeniki against ga antibodies colostrum dwara vastundi kabatti first immunization. జనరల్గా ఇన్ఫాంట్స్ అన్నది కొన్ని కొన్ని డేస్లో చనిపోవడం జరుగుతుంది. ఇన్ఫాంట్ మార్టాలిటీ వితిన్ సమ్ డేస్ జరుగుతుంది. సో దాన్ని కొలెస్ట్రమ్ అవాయిడ్ చేస్తుంది కాబట్టి కొలెస్ట్రమ్ చాలా ఇంపార్టెంట్. 1 hour ఆఫ్ బర్త్లో బ్రెస్ట్ ఫీడింగ్ చాలా ఇంపార్టెంట్ అండి. బ్రెస్ట్ ఫీడ్ ఎక్స్క్లూజివ్లీ ఫర్ ద ఫస్ట్ 6 months ఆఫ్ దర్ లైఫ్స్ అండ్ బీ బె సో ఫస్ట్ సిక్స్ మంత్స్
ఇన్ఫాంట్ లైఫ్లో బ్రెస్ట్ ఫీడింగ్ చాలా ఇంపార్టెంట్ అండ్ ఆఫ్టర్ దట్ ఆఫ్టర్ 6 మంత్స్ యూ కెన్ కంబైన్ విత్ సాలిడ్ అండ్ సెమీ సాలిడ్ ఫుడ్ అని చెప్పి యూనిసెఫ్ స్టేట్ చేస్తుంది. సో యూనిసెఫ్ కొలెస్ట్రమ్ యొక్క ఇంపార్టెన్స్ని స్టేట్ చేస్తుందండి. సో కమింగ్ టు ద నెక్స్ట్, ఈ పారాగ్రాఫ్లో అంతా అడ్వాంటేజెస్ ఇచ్చారు. సో వాట్ ఆర్ దోస్ అడ్వాంటేజెస్ లెటర్స్? ఇన్ ద ఫస్ట్ పారాగ్రాఫ్ దే గేవ్ అడ్వాంటేజెస్. బెస్ట్ ఫీడింగ్ ప్రొవైడ్స్ గ్రేటర్ ఇమ్యూనిటీ ఫర్ చిల్డ్రన్ ఎగనెస్ట్ ఇన్ఫెక్షన్ ఎలర్జీస్ క్యాన్సర్స్ అండ్ ఒబిసిటీ. సో దీనికి ఎగనెస్ట్గా వాళ్ళు ఒక ఇండివిజువల్ అయ్యి పెరిగి పెద్ద అయిన తర్వాత కూడా ఈ ఇమ్యూనిటీ అన్నది కంటిన్యూ అవుతుంది. ఇఫ్ కొలెస్ట్రామ్ ఈజ్ నాట్ గివెన్ బేబీ విల్ సఫర్ విత్ ద ఇమ్యూనిటీ. సో బేబీకి లో ఇమ్యూనిటీ ఉండడం వల్ల ఈజీలీ ప్రోన్ అవుతుంది. నాట్ ఓన్లీ బేబీ, ఇఫ్ దే గెట్ ఇన్ టు అన్ ఇండివిజువల్ ఈవెన్ దెన్ ఆల్సో దెల్ హ్యావ్ ల్యాక్ ఆఫ్ ఇమ్యూనిటీ. సో వాళ్ళు పెరిగిన తర్వాత ఇన్ఫెక్షన్స్కి ఎగనెస్ట్గా ఇమ్యూనిటీ ప్రొవైడ్ చేయాలంటే బ్రెస్ట్ ఫీడింగ్ ఉండాలి. నాట్ ఓన్లీ దాట్, ఇట్ ప్రొవైడ్స్ బ్రెయిన్ మెచ్యురేషన్. అంతేకాకుండా బ్రెయిన్ మెచ్యురేషన్కి కూడా కావాల్సిన డిహెచ్ఏ కానీ విటమిన్ ఏ కానీ ఇవన్నీ బ్రెయిన్ మెచ్యురేషన్స్ కావాలి కదా, అది బ్రెస్ట్ ఫీడింగ్ ద్వారా చైల్డ్కి దొరుకుతుంది. సో ఇట్ ఈస్ వెరీ ఇంపార్టెంట్ ఇన్ ద ఫస్ట్ 6 మంత్స్ వీ ఫీడ్ అవర్ ఇన్ఫాంట్స్. ఇట్ ఈస్ ఆల్సో బెనిఫిషియల్ ఫర్ ద మదర్. నాట్ ఇదేంటి, మ్యూచువల్ బెనిఫిట్స్ టు ద మదర్ అండ్ ఇన్ఫాంట్. మ్యూచువల్ బెనిఫిట్స్ ఏంటో, మ్యూచువల్ బెనిఫిట్స్ మదర్కి ఏం బెనిఫిట్స్ ఉంటాయి? సి, ఇట్ ప్రమోట్స్ ఫాస్టర్ వెయిట్ లాస్ ఆఫ్టర్ బర్త్, రెడ్యూసెస్ పోస్ట్ పార్టమ్ బ్లీడింగ్. పోస్ట్ పార్టమ్ బ్లీడింగ్ తగ్గుతుంది ఆఫ్టర్ డెలివరీ. పోస్ట్ పార్టమ్ బ్లీడింగ్ అంటే, పోస్ట్ పార్టమ్ అంటే ఆఫ్టర్ డెలివరీ, డెలివరీ తర్వాత బ్లీడింగ్ తగ్గుతుంది. ఓవర్గా వెయిట్ గెయిన్ చేస్తారు కదా, అటువంటి వెయిట్ రెడ్యూస్ చేసుకోవడానికి కూడా ఈజీ అవుతుంది బ్రెస్ట్ ఫీడ్ చేస్తే. అండ్ ప్రొటెక్ట్స్ హర్ అగెన్స్ట్ బ్రెస్ట్ క్యాన్సర్, ఒవేరియన్ క్యాన్సర్ అండ్ ఆస్టియోపోరోసిస్. సో జనరల్గా పిల్లలు పుట్టిన తర్వాత ఆస్టియోపోరోసిస్ ఇస్ ద జనరల్ కండిషన్ వీ కెన్ సీ ఇన్ ద విమెన్. సో విమెన్ హెల్త్ను కూడా మనం బ్రెస్ట్ ఫీడింగ్ అంటే నాట్ ఓన్లీ ద ఇన్ఫాంట్ హెల్త్, ఈవెన్ వీఆర్ టార్గెటింగ్ ద విమెన్ హెల్త్. విమెన్ హెల్త్ను కూడా మనం టార్గెట్ చేయొచ్చు, ఎందుకంటే ఆస్టియోపోరోసిస్ని తగ్గించవచ్చు, ఒవేరియన్ ఆర్ బ్రెస్ట్ క్యాన్సర్ని అవాయిడ్ చేయొచ్చు, పోస్ట్ పార్టమ్ బ్లీడింగ్ తగ్గుతుంది. సో ఇంపార్టెంట్ న్యూట్రిషనల్ ఎలిమెంట్స్ విచ్ ఆర్ ప్రజెంట్ ఇన్ ద బాడీ ఈజీగా బయటకు వెళ్ళిపోయే అవకాశం తగ్గిపోతుంది. అండ్ ఆల్సో వెయిట్ లాస్ ఈజీగా జరుగుతుంది. సో బికాస్ ఆఫ్ ఒబిసిటీ ఆఫ్టర్ పోస్ట్ పార్టమ్, ఒబిసిటీ వల్ల చాలా ఇబ్బందులు పడతారండి. థైరాయిడ్ కానీ, స్ట్రెస్ రిలేటెడ్ పీసీఓడి అని కానీ చాలా కండిషన్స్ ఎరేజ్ అవుతాయి. సో అలా వెయిట్ లాస్ ఈజీగా అయితే అటువంటి కండిషన్స్ని అవాయిడ్ చేయొచ్చు. డేటా ఫ్రమ్ ద ల్యాన్సెట్ షోస్ దాట్ దిస్ ఈజ్ సెకండ్ పాయింట్. కమింగ్ టు హియర్ హీస్ టెల్లింగ్ అబౌట్ హెల్త్ బర్డెన్, డిక్రీజ్ ఆన్ హెల్త్ బర్డెన్, డిక్రీజ్ ఆన్ హెల్త్ బర్డెన్. సో వాట్ హీస్ టెల్లింగ్, డేటా ఫ్రమ్ ద ల్యాన్సెట్ షో దట్ మోర్ ఇన్వెస్ట్మెంట్ ఇన్ బ్రెస్ట్ ఫీడింగ్ కుడ్ యాడ్ $300 బిలియన్స్ టు ద గ్లోబల్ ఎకానమీ. ఎలా $300 బిలియన్ గ్లోబల్ ఎకానమీకి ఎలా యాడ్ చేయగలదు బ్రెస్ట్ ఫీడింగ్? బికాస్ బ్రెస్ట్ ఫీడింగ్లో ఇన్ని అడ్వాంటేజెస్ ఉన్నాయి కాబట్టి. సో బికాస్ ఆఫ్ దీస్ అడ్వాంటేజెస్ హెల్త్ ఇన్ఫ్రాస్ట్రక్చర్ ఆర్ హెల్త్ సెక్టర్ మీద బర్డెన్ అన్నది తగ్గుతుంది. ఇఫ్ దే ఆర్ మోర్ ఇమ్యూన్ కదా, ఆటోమేటిక్గా నీడ్ టు గో ఫర్ హాస్పిటల్ అన్నది తగ్గిపోతుంది. సో హెల్త్ సెక్టర్ మీద బర్డెన్ తగ్గుతుంది. హెల్త్ సెక్టర్ మీద అవుట్ ఆఫ్ పాకెట్ ఎక్స్పెండిచర్ కానీ తగ్గిపోతే ఏమవుతుంది? ఆబ్వియస్గా $300 బిలియన్ have been saved to the global economy and prevent about 8 lakh 20,000 child deaths every year. So infant mortality rate ni kuda kendaga teeskravochanta. These are the one of the important advantages. So not only health advantages e kaadu, ఎకనామిక్ అడ్వాంటేజెస్ కూడా ఉన్నాయి అని చెప్పి చెప్పడం జరుగుతుందండి. ఎకనామిక్ అడ్వాంటేజెస్ కూడా ఉన్నాయి అని చెప్తున్నారు ఇన్ దిస్ ఆర్టికల్. అండ్ దెన్ కమింగ్ టు ద నెక్స్ట్ పాయింట్, దట్ నెక్స్ట్ పేరా, ద అడ్వాంటేజెస్ ఆఫ్ బ్రెస్ట్ మిల్క్ ఆర్ ఎవిడెన్స్ బేస్డ్, యట్ గ్లోబల్లీ ఓన్లీ 25-40% ఆఫ్ బేబీస్ ఆర్ బ్రెస్ట్ ఫెడ్. సో దురదృష్టవశాత్తు ఓన్లీ 40% ఆఫ్ బేబీస్ ఆర్ బ్రెస్ట్ ఫెడ్ అండి గ్లోబల్లీ. సో బ్రెస్ట్ ఫీడింగ్ అండ్ లేటర్ వెట్ నర్సింగ్ వర్ ద నార్మ్స్ ఫర్ మిలియన్స్ ఆఫ్ ఇయర్స్. బ్రెస్ట్ ఫీడింగ్ తర్వాత వెట్ నర్సింగ్ అంటే దాయం అని అంటారు కదా, మీకు తెలుసు కదా, వెట్ నర్సింగ్ చేస్తారు పిల్లల్ని చిన్నప్పుడు ఇన్ఫాంట్స్గా ఉండేటప్పుడు కేర్ తీసుకోవడానికి. యాజ్ మదర్ విల్ బీ సో వీక్, మదర్ కేర్ తీసుకోవడానికి చాలా వీక్గా ఉండడం వల్ల విల్ కీప్ అ సర్వెంట్ ఆర్ అ మేడ్ ఆర్ అ వెట్ నర్స్.
సో ఆవిడ చైల్డ్ యొక్క కేర్ అంతా తీసుకుంటా. సో ఇవన్నీ ఎప్పటి నుంచో మనకున్న అలవాట్లే, బట్ లేటర్ ఆన్ అది అలా ఎందుకు చేంజ్ అయింది. ఎప్పటి నుంచో అలవాటుగా ఉన్న బ్రెస్ట్ ఫీడింగ్, పాస్ట్లో అలవాటుగా ఉన్న బ్రెస్ట్ ఫీడింగ్ ఎందుకు ఇప్పుడు మళ్ళీ అవేర్నెస్ క్రియేట్ చేయాల్సిన అవసరం వచ్చిందని ఇక్కడ కొంచెం హిస్టరీ చెప్తున్నాడు అండి. ఇక్కడ చిన్న హిస్టరీలా చెప్తున్నాడు. సో లెట్ అస్ సీ ఆ హిస్టరీ ఏంటో. డ్యూరింగ్ ద రినేసన్స్ పీరియడ్ బెస్ట్ ఫీడింగ్ కేమ్ టు బి సీన్ యాజ్ అన్ఫ్యాషనబుల్. దట్ ఈస్ ద బిగ్గెస్ట్ డ్రాబ్యాక్. అండ్ రినేసన్స్ పీరియడ్లో బ్రెస్ట్ ఫీడింగ్ని అన్ఫ్యాషనబుల్, ఇట్స్ నాట్ ఫ్యాషనబుల్ అని చెప్పి ఫీల్ అవ్వడం జరిగింది. రినేసన్స్ పీరియడ్ అంటే ఏంటి, పీరియడ్ వేర్ అ సడన్ చేంజ్ ఆర్ అ సడన్ చేంజ్ ఇన్ సొసైటీ హ్యాపెండ్. సో అటువంటి ఒక పీరియడ్లో ఇది నాన్ ఫ్యాషనబుల్ అని తెలిస్తే ఆబ్వియస్లీ దే డిస్కంటిన్యూ ద బ్రెస్ట్ ఫీడింగ్. అదే జరిగింది. సో దానికి ఆల్టర్నేటివ్స్ ఏమొచ్చాయి, ఫీడింగ్ బాటిల్స్ అండ్ ఫార్ములా మిల్క్. ఫార్ములా మిల్క్ అంటే ద బ్రెస్ట్ ఫీడింగ్లో మిల్క్లో ఎటువంటి న్యూట్రిషనల్ వాల్యూస్ ఉంటాయో అటువంటి న్యూట్రిషనల్ వాల్యూస్ ఉన్న ఫార్ములా మిల్క్ ఫీడింగ్ బాటిల్స్ అడ్వర్టైజ్ అయ్యింది. దానివల్ల రిడక్షన్ ఇన్ బ్రెస్ట్ ఫీడింగ్ జరిగింది ఆ రినైజన్స్ పీరియడ్లో. లేటర్ ఆన్ బిట్వీన్ 17th to 19th century, ఇదంతా 17th to 19th century జరిగింది. లేటర్ ఆన్ ఇన్ ద లేట్ 19th century ఏమైంది, ఇంక్రీజ్ ఇన్ ఇన్ఫాంట్ మోర్టాలిటీ రేట్. దానివల్ల ఈజీలీ చిల్డ్రన్ ఇన్ఫాంట్స్ ఆర్ బీన్ ప్రోన్ టు ద డయేరియా, ఇన్ఫెక్షన్స్, ఎలర్జీస్కి ప్రోన్ అయ్యి ఇన్ఫాంట్ మోర్టాలిటీ రేట్ పెరగడం మొదలైంది. ఇన్ఫాంట్ మోర్టాలిటీ రేట్ అంటే ఏంటి, డెత్స్ ఆఫ్ చిల్డ్రన్. ఇన్ఫాంట్ మోర్టాలిటీ రేట్ అంటే ఏంటండి, డెత్స్ ఆఫ్ చిల్డ్రన్ బిఫోర్ అటైనింగ్ 1 year పర్ 1,000 live births. సో 1,000 మంది పిల్లల్లో ఎంతమంది చనిపోతారో, దట్ ఈస్ ద ఇన్ఫాంట్ మోర్టాలిటీ రేట్. ప్రజెంట్ మన ఇన్ఫాంట్ మోర్టాలిటీ రేట్ అకార్డింగ్ టు 2019 డేటా ఎంత ఉందండి, 28.3 per 1,000. 28 మంది పిల్లలు చనిపోతున్నారు. సో ముందు కూడా మనకు ఒక డేటా ప్రొవైడ్ చేశాడు కదా, 8,20,000 చైల్డ్ డెత్స్ ఎవ్రీ ఇయర్ టేక్ ప్లేస్ అవుతుందంట. సో అదే చెప్తున్నాడు. సో ఇన్ఫాంట్ మోర్టాలిటీ రేట్ బాగా పెరిగిపోవడం అండ్ రేట్ అండ్ రైజ్ ఇన్ నాన్ కమ్యూనికబుల్ డిసీజెస్ డ్యూరింగ్ అడల్ట్హుడ్ వర్ అట్రిబ్యూటెడ్ టు బాటిల్ ఫీడింగ్. అయితే అడల్ట్హుడ్లో, అడల్ట్ అయిన తర్వాత దే ఆర్ ప్రోన్ టు ద నాన్ కమ్యూనికబుల్ డిసీజెస్ లైక్ స్ట్రెస్ రిలేటెడ్ డిసీజెస్, చెప్పాను కదా పీసీఓడీ కానీ థైరాయిడ్కి కానీ ఎఫెక్ట్ అయ్యి చనిపోవడం జరుగుతుంది. సో దిస్ ఈజ్ ఆల్ బికాస్ ఆఫ్ ల్యాక్ ఆఫ్ కొలెస్ట్రామ్. కొలెస్ట్రామ్ ఈవెన్ దో మనం ఫార్ములా మిల్క్ ప్రొవైడ్ చేసిన కొలెస్ట్రామ్లో ఉన్న అన్ని న్యూట్రిషనల్ వాల్యూస్ని మనం ప్రొవైడ్ చేయలేం. సో బికాస్ ఆఫ్ దట్ ఇమ్యూనిటీ ప్రాబ్లం వచ్చి ఇన్ఫాంట్ మోర్టాలిటీ రేట్ పెరిగిపోయింది. దిస్ ప్రాంప్టెడ్ ఎక్స్పర్ట్స్ అండ్ లీడర్స్ ఎవ్రీవేర్ టు పుష్ ఫర్ బ్రెస్ట్ ఫీడింగ్ అక్రాస్ ద వరల్డ్. సో దీనివల్ల ఏమైంది, మళ్ళీ హెల్త్ బర్డెన్ అనేది ఇంక్రీజ్ అయింది. సో దీన్ని పుష్ చేయడం కోసం అని చెప్పి అగైన్ గవర్నమెంట్స్, ఎక్స్పర్ట్స్, లీడర్స్ అందరూ కలిపి మళ్ళీ బ్రెస్ట్ ఫీడింగ్ వైపు పుష్ చేయడం జరిగింది. అండ్ దెన్ అప్పుడే ఆ 1991లో, లేట్ 19th century కదండి, 1991లో వబా, WAVA, వరల్డ్ అలయన్స్ ఫర్ బ్రెస్ట్ ఫీడింగ్ యాక్షన్ అన్నది ఎస్టాబ్లిష్ చేశారు. ఇది ఎందుకు, టు క్రియేట్ అవేర్నెస్ అబౌట్ ద ఇంపార్టెన్స్ ఆఫ్ బ్రెస్ట్ ఫీడింగ్. అయితే ఇది ఎవ్రీ ఇయర్ ఒక థీమ్తో వస్తుంది. అదే ఫస్ట్ వీక్ ఆఫ్ ఆగస్ట్ ఎవ్రీ ఇయర్ని వరల్డ్ బ్రెస్ట్ ఫీడింగ్ వీక్గా డిక్లేర్ చేసింది. ఎవ్రీ ఇయర్ ఆఫ్ ఆగస్ట్ని, ఎవ్రీ ఇయర్ ఫస్ట్ వీక్ ఆఫ్ ఆగస్ట్ని వరల్డ్ బ్రెస్ట్ ఫీడింగ్ వీక్గా డిసైడ్ చేసింది. సో ఇండియా ఎనాక్టెడ్ అంతేకాకుండా వరల్డ్ లెవెల్లో ఇది ఉంది ఆర్గనైజేషన్. అండ్ ఇండియా కూడా ఒక యాక్ట్ని ఎనాక్ట్ చేసింది. ఏంటది, మిల్క్ ఇన్ఫాంట్ మిల్క్ సబ్స్టిట్యూట్స్ ఫీడింగ్ బాటిల్స్ అండ్ ఇన్ఫాంట్ ఫుడ్స్ యాక్ట్ ఇన్ 1992 విత్ స్ట్రింజెంట్ రెగ్యులేషన్. ఏం రెగ్యులేట్ చేస్తుంది, రెగ్యులేట్స్ ఇన్ఫాంట్ ఫుడ్. సో దీన్ని రెగ్యులేట్ చేస్తూ బ్రెస్ట్ ఫీడింగ్ని ప్రమోట్ చేసే విధంగా ఈ యాక్ట్ ఉంటుందన్నమాట. సో వరల్డ్ లెవెల్లో వరల్డ్ ఏలియన్స్ ఫర్ బ్రెస్ట్ ఫీడింగ్ యాక్షన్ ఒకటి, ఇండియా లెవెల్లో ఒక యాక్ట్ని ఎనాక్ట్ చేశారు, ఇన్ఫాంట్ మిల్క్ సబ్స్టిట్యూట్స్ ఫీడింగ్ బాటిల్స్ అండ్ ఇన్ఫాంట్ ఫుడ్ యాక్ట్స్ 1992లో ఎనాక్ట్ చేశారు విత్ స్ట్రింజెంట్ రెగ్యులేషన్.
హవెవర్ ఇప్పుడు రీసెంట్గా నేషనల్ ఫ్యామిలీ సర్వే, ఫ్యామిలీ హెల్త్ సర్వే 5 అయింది కదా, ఆ డేటా ప్రకారంగా ఏంటంట, దెర్ ఈజ్ డిక్లైన్, ఇప్పుడు డిక్లైన్ ఉందంట ఇన్ ఎర్లీ బ్రెస్ట్ ఫీడింగ్. ఎర్లీ బ్రెస్ట్ ఫీడింగ్ అంటే ఏంటి, అరౌండ్ 6 మంత్స్, ఫస్ట్ 6 మంత్స్ బ్రెస్ట్ ఫీడింగ్ అన్నది తగ్గిపోయింది. ఎన్ని 12 of 22 సర్వేడ్ స్టేట్స్లో ఇది తగ్గిపోవడం జరిగింది. వైల్ ఇన్స్టిట్యూషనల్ బర్త్స్ అంటే ఏంటండి, హాస్పిటలైజ్డ్ డెలివరీ. ఇన్స్టిట్యూషనల్ బర్త్స్ అన్నవి అంటే ఇన్నాళ్ళు డెలివరీస్కి హాస్పిటల్స్ కూడా వెళ్ళేవారు కాదు, దానివల్ల మదర్స్ మెటర్నల్ మోర్టాలిటీ రేట్ అన్నది బాగా పెరిగిపోయేది. సో ఇప్పుడు ఆ ఇన్స్టిట్యూషనల్ బర్త్స్ హాస్పిటల్ డెలివరీ అన్నది పెరిగింది. హాస్పిటలైజ్డ్ డెలివరీ ఇన్స్టిట్యూషనల్ బర్త్స్ హ్యాస్ ఇంక్రీస్డ్. కానీ ఏమైంది, బ్రెస్ట్ ఫీడింగ్ అన్నది డిక్లైన్ అయిపోయింది. సో దిస్ ఈజ్ అకార్డింగ్ టు ద నేషనల్ ఫ్యామిలీ హెల్త్ సర్వే 5 డేటా. అయితే ఇంట్రెస్టింగ్గా ఇక్కడ ఇంకో టాపిక్ కూడా మెన్షన్ చేయడం జరిగింది ఏంటంటే, నాట్ ఓన్లీ ద పెటర్నిటీ లీవ్, మెటర్నిటీ యాక్ట్ ద్వారా మనకి ఇచ్చిన బెనిఫిట్స్ కొన్ని పెటర్నిటీ లీవ్లో కూడా ఇంక్లూడ్ చేస్తే బాగుంటుంది. ఎందుకంటే ఈ టాపిక్, ఈ బ్రెస్ట్ ఫీడింగ్ అన్నది ఈజ్ నాట్ ఓన్లీ ద టాపిక్ ఆఫ్ మదర్, ఇట్ ఈజ్ ఆల్సో ద ఇండిస్పెన్సబుల్ అంటే అబ్సల్యూట్లీ నెససరీ సపోర్ట్ షుడ్ బి ప్రొవైడెడ్ బై ద ఫాదర్ ఆల్సో. అటువంటి సపోర్ట్ ఫాదర్ కూడా ప్రొవైడ్ చేయాలి కాబట్టి పెటర్నిటీ లీవ్ను కూడా ఇవ్వాలి టు ప్రమోట్ బ్రెస్ట్ ఫీడింగ్ అని చెప్పడం జరుగుతుందండి. ఇక్కడ చూసినట్టయితే యూ కెన్ సీ హియర్ ద్రావిడ మున్నేట్ర కజ్కం అంటే ఇన్ తమిళనాడు దే ప్రమోటెడ్ టు ఎక్స్టెండ్ మెటర్నిటీ లీవ్ టు 12 మంత్స్. 12 మంత్స్ మెటర్నిటీ లీవ్ని ఇవ్వాలి అని చెప్పి డిమాండ్ చేయడం జరిగింది, వాళ్ళ మేనిఫెస్టోలో ప్రమోట్ చేయడం జరిగింది. ఎందుకంట, వాళ్ళు ఎందుకు 12 మంత్స్ ఇవ్వాలని అనుకుంటున్నారంటే, దిస్ ఈజ్ వన్ ఆఫ్ ద కేస్ స్టడీ దే ఆర్ ప్రొవైడింగ్, తమిళనాడు కేస్ స్టడీ ప్రొవైడ్ చేస్తారు. ద్రావిడ మున్నేట్ర కజ్కం 12 మంత్స్ ఇవ్వాలి అని అనుకుందంట. ఎందుకంట, విమెన్ ఆర్ మోర్ ఇన్ వర్క్ ఫోర్స్ ఇప్పుడు ప్రజెంట్ సిచ్యువేషన్లో. ఆఫ్టర్ ఇండస్ట్రియలైజ్డ్ సొసైటీ విమెన్ ఫోర్స్ పెరిగింది, ఫీమేల్ లేబర్ ఫోర్స్ పార్టిసిపేషన్ పెరిగింది. సో ఎప్పుడైతే ఫీమేల్ లేబర్ ఫోర్స్ పార్టిసిపేషన్ పెరిగిందో ఆటోమేటిక్గా నౌ దేర్ ఈజ్ ఎ చేంజ్ ఇన్ ఫ్యామిలీ సిస్టమ్. ఎలా చేంజ్ అయింది, వి ఎంటర్డ్ ఇన్ టు అ న్యూక్లియర్ ఫ్యామిలీ సిస్టమ్. సో న్యూక్లియర్ ఫ్యామిలీ సిస్టమ్కి చేంజ్ అవ్వాల్సి వచ్చింది. ఎందుకు, ఇండస్ట్రియలైజ్డ్ సొసైటీలో మోస్ట్లీ ఇండస్ట్రీస్ ఆర్ లొకేటెడ్ ఇన్ ద అర్బన్ ఏరియాస్. సో మైగ్రేషన్ జరిగింది. మైగ్రేషన్ జరిగేటప్పుడు హోల్ ఫ్యామిలీ షిఫ్ట్ అవ్వడం వీలు కాదు కాబట్టి కపుల్ యూజ్ టు షిఫ్ట్ ద అర్బన్ సెంటర్స్. సో అర్బన్ సెంటర్కి షిఫ్ట్ అవ్వడం, ఆ న్యూక్లియర్ ఫ్యామిలీగా సెటిల్ అవ్వడం జరిగింది. సో న్యూక్లియర్ ఫ్యామిలీగా సెటిల్ అయ్యేటప్పుడు యాజ్ విమెన్ ఆర్ ఎంటరింగ్ ఇన్ టు ద వర్క్ ఫోర్స్, వాళ్ళు లీవ్ అయిపోయిన తర్వాత వర్క్ ఫోర్స్లోకి ఎంటర్ అవ్వాలి. అంటే మనం 6 మంత్స్కి మించి బ్రెస్ట్ ఫీడింగ్ను ఎంకరేజ్ చేయాలంటే ఇటువంటి న్యూక్లియర్ ఫ్యామిలీ సిస్టంలో విమెన్ ఇట్ ఈస్ నాట్ ఫీజిబుల్ ఫర్ ద విమెన్. ఎందుకు, విమెన్ ఈస్ ద సోల్ మెంబర్ ఆర్ ద ఓన్లీ మెంబర్ హూ హ్యాస్ టు టేక్ కేర్ ఆఫ్ హర్ చిల్డ్రన్. ఆ చిల్డ్రన్ యొక్క కేర్ని ఎవరు, విమెన్ మాత్రమే చూసుకోగలదు. సో యాజ్ షీ ఈస్ ద సోల్ మెంబర్, సో అటువంటి విమెన్కి 12 మంత్స్ మనం ఎక్స్టెండ్ చేస్తే బేబీ కెన్ గెట్ 12 మంత్స్ ఆఫ్ బ్రెస్ట్ ఫీడింగ్ అని చెప్పి చెప్పడం జరుగుతుంది. సో దీస్ ఆల్ ఆర్ ఇంటర్లింక్డ్. మోస్ట్లీ దిస్ టాపిక్ కమ్స్ అండర్ జిఎస్ పేపర్ 1. ఇట్ కమ్స్ అండర్ జిఎస్ పేపర్ 1 సోషల్ ఇష్యూస్. సో సోషల్ ఇష్యూస్లో ఏదైతే ఫీమేల్ లేబర్ ఫోర్స్ పార్టిసిపేషన్ రేట్ కానీ, చేంజ్ ఇన్ కమ్యూనిటీ కానీ, చేంజ్ ఇన్ సొసైటీ కానీ ఇవన్నీ జరిగాయో, అవన్నీ ఇండైరెక్ట్గా బ్రెస్ట్ ఫీడింగ్ని ఎఫెక్ట్ చేస్తాయి. సచ్ ఏ మూవ్ విల్ ఎన్ష్యూర్ అన్ఇంటరప్టెడ్ బ్రెస్ట్ ఫీడింగ్. సో దిస్ విల్ ప్రమోట్ ద బ్రెస్ట్ ఫీడింగ్, అన్ఇంటరప్టెడ్ బ్రెస్ట్ ఫీడింగ్. అంతేకాకుండా నౌ వాట్ ఈజ్ నెససరీ ఫ్రమ్ ద లీడర్స్ సైడ్, కౌన్సిలింగ్ అండ్ ఎడ్యుకేటింగ్ ద పేరెంట్స్, ఎస్టాబ్లిషింగ్ బ్రెస్ట్ మిల్క్ బ్యాంక్స్. ఆల్రెడీ ఇండియా బ్రెస్ట్ మిల్క్ బ్యాంక్స్ని ఎస్టాబ్లిష్ చేసిందండి పాస్ట్లో. ప్రొవైడింగ్ లాక్టేటింగ్ మదర్స్ విత్ సబ్సిడైజ్డ్ బ్రెస్ట్ మిల్క్ పంప్ ఎక్విప్మెంట్ సో దట్ దే కెన్ పంప్ అవుట్ ద మిల్క్ అండ్ ప్రొవైడ్ టు ద చిల్డ్రన్ అండ్ దే కెన్ గో టు దైర్ వర్క్. అలా
వాళ్ళ వర్క్కి హడ్డలు కాకుండా ఉండేటట్టు ఇటువంటి టెక్నాలజికల్ సపోర్ట్ను కూడా మనం ఇవ్వాలి అని చెప్తుంది. సెట్టింగ్ అప్ ఎక్స్క్లూజివ్ ఫెసిలిటీస్ టు బ్రెస్ట్ ఫీడ్ విల్ ప్రూవ్ టు బీ ద బెనిఫిషియల్ ఫర్ మదర్స్ టు ప్రొవైడ్ ఎక్స్క్లూజివ్ బ్రెస్ట్ మిల్క్ టు చిల్డ్రన్ అప్ టు 6 మంత్స్. సో బ్రెస్ట్ మిల్క్ని చిల్డ్రన్కి 6 మంత్స్ వరకు ఇచ్చే విధంగా సపోర్ట్ చేస్తుంది. సో ఈ వే ఇన్ ద వేక్ ఆఫ్ బ్రెస్ట్ ఫీడింగ్ మనకు లాస్ట్ టైం మెటర్నిటీ లీవ్ యాక్ట్ 2019లో అమెండ్మెంట్స్ జరిగాయి కదండి. మెటర్నిటీ లీవ్ యాక్ట్లో ఎలా జరిగాయి, 12 వీక్స్ నుంచి 26 వీక్స్కి ఇంప్రూవ్ చేశారు. నాట్ ఓన్లీ దట్ లీవ్ అన్నది 12 వీక్స్ నుంచి 26 వీక్స్కి ఇంక్రీజ్ చేశారు. అండ్ ఆల్సో దే ఇంక్లూడెడ్ దట్ విమెన్ షుడ్ గెట్ 4 breaks to provide milk to her infant. So tan child ku milk ivvadaniki workplace lo 4 breaks undali women ki. Enduku aa 4 breaks lo she can provide milk to her infant. Ante kaakunda crèche facility gaani child care facility gaani provide cheyali organization above 50 employees. సో ఏ ఆర్గనైజేషన్లో అయితే 50 employees కన్నా ఎక్కువ ఉంటారో అక్కడ క్రెచీ కానీ చైల్డ్ కేర్ ఫెసిలిటీ కానీ ప్రొవైడ్ చేయాలి అని చెప్పి యాక్ట్లో ఇంక్లూడ్ చేయడం జరిగిందండి. సో ఈ దిస్ ఈజ్ ఆల్సో ఇన్ ద వేక్ టు ప్రమోట్ బ్రెస్ట్ ఫీడింగ్ను ప్రమోట్ చేసే విధంగానే ఇది వచ్చింది. సో ఇక్కడ అంతేకాకుండా ఈ పారాగ్రాఫ్లో అదే కాకుండా ఇంకేం చెప్తున్నారంటే పెటర్నిటీ లీవ్ గురించి చెప్తున్నారండి. పెటర్నిటీ లీవ్ కూడా 15 డేస్ కాదు, దాన్ని కూడా 12 to 16 వీక్స్ ఇస్తే హీ కెన్ ప్రొవైడ్ అన్ ఇండిస్పెన్సిబుల్ సపోర్ట్ టు ద మదర్ అండ్ చైల్డ్ బికాస్ దే ఆర్ వల్నరబుల్ టు సో మెనీ ఇన్ఫెక్షన్స్. ఆ టైంలో చాలా వీక్గా ఉండి చాలా ఇన్ఫెక్షన్స్కి ప్రోన్ అవుతారు కానీ అటువంటి ఒక టైంలో ఆ కేర్ని ప్రొవైడ్ చేస్తే పెటర్నల్ ఈజ్ ఆల్సో హ్యావింగ్ రెస్పాన్సిబిలిటీ. అంటే ఈ ఇయర్ ఆగస్ట్ 1 to 7 వరల్డ్ వీక్ ఆఫ్ బ్రెస్ట్ ఫీడింగ్ జరుగుతుంది కదా, దానికి థీమ్ ఏంటంటే ప్రొటెక్ట్ బ్రెస్ట్ ఫీడింగ్ ఏ షేర్డ్ రెస్పాన్సిబిలిటీ. ఇట్ ఈస్ నాట్ ఓన్లీ ద రెస్పాన్సిబిలిటీ ఆఫ్ విమెన్ టు ప్రొవైడ్ బ్రెస్ట్ ఫీడింగ్, ఇట్ ఈస్ ఆల్సో ద రెస్పాన్సిబిలిటీ ఆఫ్ మెన్ టు సపోర్ట్ విమెన్ టు ప్రొవైడ్ బ్రెస్ట్ ఫీడింగ్. అంటే బ్రెస్ట్ ఫీడింగ్ ప్రొవైడ్ చేయడానికి మెన్ ఆ విధంగా ఆమెకి సపోర్ట్ కల్పించాలి. సో ఇన్ ఆ వేక్లోనే పెటర్నిటీ లీవ్ను కూడా పెంచితే బాగుంటుంది అని చెప్పి కొన్ని ఆర్గ్యుమెంట్స్ వస్తున్నాయి. హవెవర్ ఇండియా లా ఓన్లీ అలౌస్ ఫర్ 15 డేస్ ఆఫ్ పెటర్నిటీ లీవ్. ఇట్ ఈస్ ఇంపరేటివ్ టు ఎక్స్టెండ్ దిస్ టు 12 to 16 వీక్స్ అవసరం, ఇంపరేటివ్, ఇట్ ఈస్ రిక్వైర్డ్. సో ఇండియా ఈజ్ ఎ లో మిడిల్ ఇన్కమ్ కంట్రీ. సో జనరల్లీ ఇండియా ఈజ్ ఏ లో మిడిల్ ఇన్కమ్ కంట్రీ విత్ ఏ మీగర్ ఎలకేషన్స్ ఆఫ్ జీడిపి. ఎంత అండి మీగర్ ఎలకేషన్స్ ఆఫ్ జీడిపి టువర్డ్స్ హెల్త్? ఎంత? 1.8% ఆఫ్ జీడిపి మనం ప్రొవైడ్ చేస్తున్నాం హెల్త్కి. అటువంటి టైంలో బ్రెస్ట్ ఫీడింగ్ని కానీ ప్రమోట్ చేస్తే హెల్త్ బర్డెన్ తగ్గుతుంది కదా. యాజ్ బీయింగ్ ఎన్ లో మిడిల్ ఇన్కమ్ కంట్రీ వీ కెనాట్ ప్రొవైడ్ ఆర్ వీ కెనాట్ ఎలొకేట్ మోర్ పర్సంటేజ్ ఆన్ హెల్త్. సో హెల్త్ మీద ఎక్కువ ఎలొకేషన్ ప్రొవైడ్ చేయలేం కాబట్టి ఇఫ్ వీ ప్రమోట్ బ్రెస్ట్ ఫీడింగ్ వాట్ హ్యాపెన్స్? బ్రెస్ట్ ఫీడింగ్ ప్రమోట్ చేస్తే ఇట్ ఈస్ వెరీ గుడ్ టు డిక్రీస్ ద బర్డన్ ఆన్ హెల్త్ సెక్టర్. సో కమ్యూనికబుల్ అండ్ నాన్ కమ్యూనికబుల్ డిసీజెస్ హ్యాంపర్ అవర్ ఎకనామిక్ గ్రోత్. సో దీన్ని అన్నిటినీ కాన్సన్ట్రేట్ చేయొచ్చు కదా. బ్రెస్ట్ ఫీడింగ్ని ప్రమోట్ చేసి మనం చాలా తక్కువ ప్రొవైడ్ చేస్తున్నాం. దిస్ ఈజ్ టు ద 2020-2021 అండి ఈ వాల్యూ. 1.8% ఆఫ్ జీడిపిని ప్రొవైడ్ చేస్తున్నాం హెల్త్కి. సో చాలా తక్కువ ప్రొవైడ్ చేస్తున్నాం. సో హెల్త్ బర్డెన్ తగ్గించుకోవాలంటే వీ షుడ్ ప్రమోట్ అవర్ బ్రెస్ట్ ఫీడింగ్. విత్ ఎ చేంజ్ ఇన్ సోషల్, కల్చరల్ అండ్ ఎన్విరాన్మెంటల్ ఫ్యాక్టర్స్ బ్రెస్ట్ ఫీడింగ్ ఈజ్ నో లాంగర్ ఎ మదర్ సెంట్రిక్. సో ఇఫ్ వి సీ అవర్ సోషల్ సొసైటీ, సో ఈవెన్ విమెన్ ఆర్ ఆల్సో ఎంటరింగ్ ఇన్ టు ద వర్క్ ఫోర్స్. కల్చరల్ విమెన్ ఈస్ చేంజింగ్ టు ద నీడ్స్ ఆఫ్ ద సొసైటీ అండ్ ఆల్సో ఎన్విరాన్మెంటల్ ఈవెన్ ఎన్విరాన్మెంటల్ ఫ్యాక్టర్స్ ఈజ్ ఆల్సో ఎఫెక్టింగ్ ద హెల్త్ ఆఫ్ ద విమెన్. ఇటువంటి ఒక టైంలో బ్రెస్ట్ ఫీడింగ్ అన్నది కేవలం మదర్ సెంట్రికే కాదు, బికాస్ షీఈస్ కమింగ్ అవుట్ అండ్ వర్కింగ్ ఈక్వల్ టు ద మెన్, దెన్ ఎట్ దిస్ టైమ్ ఈవెన్ దట్ రెస్పాన్సిబిలిటీ హ్యాస్ టు బి షేర్డ్ విత్ మెన్ ఆల్సో
టు సపోర్ట్ హర్. సో గవర్నమెంట్ మస్ట్ ఎలొకేట్ స్పెసిఫిక్ ఫండ్స్ రిగరస్లీ ఇంప్లిమెంట్ ద లా. సో వాట్ ఆల్ సపోర్ట్ షుడ్ ద గవర్నమెంట్ ప్రొవైడ్? స్పెసిఫిక్ ఫండ్స్, ఇంప్లిమెంటింగ్ లా, ఇన్వెస్టింగ్ ఇన్ ఎడ్యుకేటింగ్ పేరెంట్స్ అండ్ హెల్త్ వర్కర్స్ అండ్ ఇన్వాల్వ్ సొసైటీ, సివిల్ సొసైటీ ఆర్గనైజేషన్స్ అండ్ ద మీడియా ఇన్ స్ప్రెడ్డింగ్ అవేర్నెస్. సో అవేర్నెస్ స్ప్రెడ్ చేయడంలో గవర్నమెంట్ ఇవన్నీ స్టెప్స్ని తీసుకోవాలి. బ్రెస్ట్ ఫీడింగ్ యాజ్ డిక్రీజ్డ్ డ్యూరింగ్ ద కోవిడ్-19 పాండమిక్. డిక్రీజ్ అయిందండి కోవిడ్-19 పాండమిక్లో, బికాస్ ఆఫ్ టచ్ కాంటాక్ట్ ద్వారా వచ్చే కోవిడ్-19 పిల్లలకు కూడా వచ్చే అవకాశం ఉంటుందని చెప్పి బ్రెస్ట్ ఫీడింగ్ని డిస్కరేజ్ చేయడం జరిగింది. సో అగైన్ వీ షుడ్ ప్రమోట్ ఇట్. దేర్ ఫోర్ ఇట్ ఈస్ ఇంపార్టెంట్ దట్ ద ప్రమోషన్ ఆఫ్ బ్రెస్ట్ ఫీడింగ్ షుడ్ బి కంటిన్యూస్ ప్రాసెస్, నాట్ అన్ ఈవెంట్ రెస్ట్రిక్టెడ్ టు ఏ వీక్. సో బ్రెస్ట్ ఫీడింగ్ ప్రమోషన్ అన్నది ఇట్ షుడ్ నాట్ బి రెస్ట్రిక్టెడ్ టు ద వీక్. మనం ఒక వీక్ అనుకుని ఆ వీక్ని వీక్కి రెస్ట్రిక్ట్ చేయడం కరెక్ట్ కాదు, దాన్ని ప్రమోట్ చేయాలి అని చెప్పి చెప్పడం జరుగుతుంది. అయితే గవర్నమెంట్ ఇన్ దిస్ వీక్ గవర్నమెంట్ హ్యాస్ కమప్ విత్ 2 స్కీమ్స్. వన్ ఈజ్ మా అంటే ఏంటండి, మదర్స్ అబ్సల్యూట్ ఎఫెక్షన్. ఇదో స్కీమ్ని ప్రొవైడ్ చేశారు. అండ్ వాత్సల్య. సో మై దిస్ ఈజ్ టు ప్రమోట్ బ్రెస్ట్ ఫీడింగ్. మదర్స్ అబ్సల్యూట్ ఎఫెక్షన్ కెన్ బి ప్రమోటెడ్ త్రూ బ్రెస్ట్ ఫీడింగ్, టు ప్రమోట్ బ్రెస్ట్ ఫీడింగ్. అండ్ వాట్ ఈస్ దిస్ వత్సల్య? ఇట్ ఈస్ ఎన్ ఇంటిగ్రేటెడ్ హెల్త్ అండ్ న్యూట్రిషన్. ఇంటిగ్రేటెడ్ స్కీమ్ ఆఫ్ హెల్త్ అండ్ న్యూట్రిషన్ ఆఫ్ విమెన్. సో ఇట్ ఈస్ వెరీ ఇంపార్టెంట్ దీస్ టూ స్కీమ్స్ అనేవి. ఇన్ దిస్ టాపిక్ దీస్ టూ స్కీమ్స్ ఆర్ వెరీ ఇంపార్టెంట్. దీస్ ఆర్ ద గవర్నమెంట్ మెజర్స్ టేకెన్ బై ఆర్ ఇండియన్ గవర్నమెంట్ టు ప్రమోట్ బ్రెస్ట్ ఫీడింగ్. బ్రెస్ట్ ఫీడింగ్ ప్రమోట్ చేయడానికి ఈ టూ స్టెప్స్ని ఇండియన్ గవర్నమెంట్ తీసుకుందండి. సో ఇట్ ఈస్ వెరీ ఇంపార్టెంట్ టు మెన్షన్ ఫర్ యూ టు ఇన్ ద మెయిన్స్ ఆన్సర్. సో సోషల్ ఇష్యూస్ అన్నది మెయిన్లీ మెయిన్స్ పేపర్ 1, జిఎస్ పేపర్ 1 సోషల్ ఇష్యూస్ కింద ఈ ఆర్టికల్ వస్తుందంటే వెరీ ఇంపార్టెంట్. ప్లీజ్ గో త్రూ ఇట్. థ్యాంక్ యూ.